హలో హాయ్ ఎవ్రీవన్ వెల్కమ్ టు అవర్ ఛానల్. చెన్నై జోన్‌కి సంబంధించినటువంటి పీటీ గురించి ఒక ఇంపార్టెంట్ నోటీస్ అయితే రావడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క ఇంపార్టెంట్ నోటీస్ ఏందో క్లియర్‌గా వచ్చేసి మనం ఈ వీడియోలో తెలుసుకుందాం. చూడండి, ఈ చెన్నై జోన్‌కి మొత్తం వచ్చేసి 23,463 మంది వచ్చేసి పీఈటీకి అయితే షార్ట్ లిస్ట్ అయ్యారు. చెన్నై జోన్‌కి ఎంతమంది షార్ట్ లిస్ట్ అయ్యారంటే పీఈటీకి వచ్చేసి 23,463 మంది వచ్చేసి పీఈటీకి అయితే షార్ట్ లిస్ట్ కావడం జరిగింది. వీళ్ళందరికీ వచ్చేసి పీఈటీ ఎక్కడ పెట్టబోతున్నాడంటే చూడండి ఫ్రెండ్స్, క్లియర్‌గా నేను ఆల్రెడీ ఒక వీడియో చేశాను ఇంతకుముందు వచ్చేసి. ఒకసారి పీఈటీ గురించి క్లియర్‌గా గ్రౌండ్ గురించి అంతా నేను చేయడం జరిగింది. చూడండి, సేమ్ గ్రౌండే ఇక్కడ ఇవ్వడం జరిగింది. చూడండి, ది వెన్యూ ఆఫ్ ఫిజికల్ ఎఫిషియన్సీ టెస్ట్ పీఈటీ విల్ బి తమిళనాడు స్పెషల్ ఫోర్స్ పోలీస్ 2nd బెటాలియన్ గ్రౌండ్ అవడి చెన్నై 54 నియర్ ట్యూబ్ ప్రొడక్ట్స్ ఇండియా. చూడండి, పీఈటీ విల్ బి కండక్టెడ్ ఫ్రమ్. చూడండి ఫ్రెండ్స్, క్లియర్‌గా చూడండి, మీకు ఆల్రెడీ నేను గత వీడియోలో వచ్చేసి జనవరి 19 నుంచి జనవరి 24 వరకు చెప్పాను. కానీ ఇక్కడ వచ్చేసి జనవరి 19 నుంచి జనవరి 23 వరకే కండక్ట్ చేస్తున్నాడు ఫ్రెండ్స్. ఒక 1 డే కూడా తగ్గించాడనమాట. 23 వరకే కండక్ట్ చేస్తున్నాడు. చూడండి ఫ్రెండ్స్, ఇక్కడ క్లియర్‌గా చూడండి, ది వెన్యూ ఆఫ్ ఫిజికల్ ఎఫిషియన్సీ టెస్ట్ విల్ బి తమిళనాడు స్పెషల్ ఫోర్స్. ఈ గ్రౌండ్ గురించి కూడా ఒక క్లియర్‌గా ఇన్ఫర్మేషన్ ఒక వీడియో చేశాను. చెన్నై గురించి కింద మన వీడియో లిస్ట్‌లో ఉంటుంది. ఒకసారి చూడండి వెళ్ళి. చెన్నై గ్రౌండ్ అని ఉంటుందన్నమాట. అక్కడ క్లియర్‌గా చెప్పాను ఆ గ్రౌండ్ గురించి కూడా. చూడండి, ఇక్కడ తమిళనాడు స్పెషల్ ఫోర్స్ 2nd బెటాలియన్ గ్రౌండ్ అవడి దగ్గర మీకు వచ్చేసి మొత్తం 23,463 మందికి అందరికీ వచ్చేసి ఆ గ్రౌండ్లోనే కండక్ట్ చేస్తున్నాడు. చెన్నై జోన్ ఎవరైతే అప్లై చేసుకొని షార్ట్ లిస్ట్ అయినారో పీఈటీ వాళ్ళందరికీ వచ్చేసి ఇక్కడే ఉంటుంది పీఈటీ. మీకు వచ్చేసి నియర్ ట్యూబ్ ప్రొడక్ట్స్ ఇండియా, అక్కడ నియర్ దగ్గర వచ్చేసి ఇక తమిళనాడు స్పెషల్ ఫోర్స్ 2nd బెటాలియన్ ఉంటుందన్నమాట. చూడండి, ఇక్కడ కండక్ట్ ఎప్పటి నుంచి ఎప్పటి వరకు కండక్ట్ చేస్తున్నాడు? జనవరి 19 నుంచి జనవరి 23 వరకు కండక్ట్ చేస్తున్నాడు ఫ్రెండ్స్. చెన్నై జోన్కు షార్ట్ లిస్ట్ అయినటువంటి 23,463 మందికి వచ్చేసి పీఈటీ ఎప్పుడు కండక్ట్ చేస్తున్నాడు అంటే జనవరి 19 నుంచి జనవరి 23 వరకు. అదేవిధంగా చూడండి, మీ అందరికి సంబంధించినటువంటి లిస్ట్ కూడా ఇక్కడ ప్రొవైడ్ చేశాడు. మొత్తం ఇక్కడ 96 పేజీలతో వచ్చేసి మనకు ఒక లిస్ట్ కూడా వాడు ప్రొవైడ్ చేయడం జరిగింది. ఇక్కడ వచ్చేసి మీకు రిపోర్టింగ్ టైం ఇచ్చాడు. ఇక్కడ షిఫ్ట్ వైజ్ ఇచ్చాడు ఫ్రెండ్స్. ఇక్కడ షిఫ్ట్ 1 చూడండి, 19వ తారీఖు షిఫ్ట్ 1 వచ్చేసి రిపోర్టింగ్ టైం మార్నింగ్ వచ్చేసి 6 అవర్స్. ఇక్కడ మీకు ఆల్రెడీ 6 అవర్స్ అంటే మీకు ఆల్రెడీ ఇక్కడ మీకు ఇంతకుముందు సికింద్రాబాద్ చెప్పేటప్పుడు నేను చెప్పడం జరిగింది 6 AM అనమాట. చూడండి ఫ్రెండ్స్, ఇక్కడ రిపోర్టింగ్ టైం దగ్గర 6 అవర్స్ అంటే అక్కడ 6 AM అని గుర్తుపెట్టుకోండి. ఎందుకంటే అక్కడ వాడు ఇవ్వట్లేదు, మనం క్లారిఫై చేస్తూ ఈరోజు సికింద్రాబాద్ వాడు కూడా ఒక నోటీస్ అయితే రిలీజ్ చేశాడు కాబట్టి అక్కడ 6 AM అనమాట. షిఫ్ట్ 1 వచ్చేసి 6 AMకి వచ్చేసి రిపోర్టింగ్ టైం ఉంటుంది 19వ తారీఖు. అదేవిధంగా షిఫ్ట్ 1 ఇది వచ్చేసి చూడండి ఫ్రెండ్స్, ఇక్కడ షిఫ్ట్ వైజ్ ఉందన్నమాట. షిఫ్ట్ 1 ఇక్కడ ఇచ్చారు, మీ రోల్ నెంబర్ చెక్ చేసుకోండి ఎక్కడుందో. అదేవిధంగా షిఫ్ట్ 2 కూడా ఇచ్చాడు. షిఫ్ట్ 2 చూడండి 7 AM అనమాట. 7 AMకు రిపోర్టింగ్ టైం చేయాలి. షిఫ్ట్ 2 వచ్చేసి 7 AM. ఇక్కడ షిఫ్ట్ వైజ్ ఇవ్వడం జరిగింది. షిఫ్ట్ 2 ఇది కూడా షిఫ్ట్ 2నే. చూడండి, షిఫ్ట్ వైజ్ ఇచ్చాడు షిఫ్ట్ 2. అదేవిధంగా ఇది షిఫ్ట్ 3. షిఫ్ట్ 3 వచ్చేసి 8 AMకి వచ్చేసి రిపోర్టింగ్ టైం ఇవ్వడం జరిగింది షిఫ్ట్ 3. అదేవిధంగా చూద్దాం షిఫ్ట్ 4 ఏమైనా ఉందేమో. షిఫ్ట్ 3 ఇది కూడా షిఫ్ట్ 3నే. చూడండి, షిఫ్ట్ 4 వచ్చేసి 9 AM గంట, ఎర్లీ మార్నింగ్ 9 AMకు రిపోర్టింగ్ టైం ఉంది ఫ్రెండ్స్. ఇక్కడ 19వ తారీఖు కండక్ట్ చేసే వాళ్ళకు చూడండి 9 AM కూడా రిపోర్టింగ్ టైం ఉంది. చూద్దాం షిఫ్ట్ 5 కూడా ఉందేమో. షిఫ్ట్ 4 ఇచ్చాడు. షిఫ్ట్ 5 కూడా ఇచ్చారు ఫ్రెండ్స్. ఇక్కడ రిపోర్టింగ్ టైం వచ్చేసి 19వ తారీఖు చూడండి షిఫ్ట్ 5 రిపోర్టింగ్ టైం 10 AM అనమాట. 10 AMకి ఇచ్చాడు. చూద్దాం రిపోర్టింగ్ టైం 6 కూడా ఉందేమో. 5 అయితే 10 AMకి అనమాట రిపోర్టింగ్ టైము. మ్యాక్సిమం 10 AM అంటే బాగా ఎండ ఉంటుంది ఫ్రెండ్స్. మరి 10 AM వరకు ఫ్రెండ్స్, అంటే మొత్తం 5 షిఫ్ట్లో కండక్ట్ చేస్తున్నాడు. ఒక డేకి వచ్చేసి మొత్తం 5 షిఫ్ట్స్ వైజ్గా కండక్ట్ చేస్తున్నాడు. రిపోర్టింగ్ టైం వచ్చేసి లాస్ట్ వచ్చేసి 10 AM అనమాట. 10 AM ఉండేవాళ్ళు మ్యాక్సిమం వచ్చేసి వీళ్ళకి ఎండ బాగా కాస్తూ ఉంటుంది ఆ టైంలో వచ్చేసి. బాగా వీళ్ళు కాబట్టి కొంచెం ఎండలో కూడా ప్రాక్టీస్ చేసుకుంటే బెటర్. వీళ్ళంతా వచ్చేసి చూసుకోండి, ఇక్కడ మొత్తం వచ్చేసి లిస్ట్ అంతా ఇచ్చాడు. మీ యొక్క ఇక్కడ రిజిస్ట్రేషన్ నెంబర్ ఇచ్చాడు ఫ్రెండ్స్. ఇక్కడ రిజిస్ట్రేషన్ నెంబర్ చూసుకోండి, మీకు ఏ తేదీ పడింది, ఏ షిఫ్ట్ పడింది, రిపోర్టింగ్ టైంతో క్లియర్గా చూసుకోండి ఫ్రెండ్స్. ఇక్కడ నేనైతే క్లియర్గా మీకు చూపిస్తున్నాను చూడండి. 96 పేజీలతో 23,463 మందిని 23,463 ఓన్లీ మంది సెలెక్ట్ చేయడం జరిగింది. అంటే 23,463 మంది వచ్చేసి చెన్నై జోన్కి వచ్చేసి పీఈటీకి వచ్చేసి షార్ట్ లిస్ట్ చేస్తున్నాడు. వీరందరికీ వచ్చేసి జనవరి 19 నుంచి జనవరి 23 వరకు వచ్చేసి పీఈటీ అయితే కండక్ట్ చేస్తున్నాడు. చూడండి, ఇక్కడ వచ్చేసి ఒక రోజు వచ్చేసి మొత్తం 5 షిఫ్ట్లలో కండక్ట్ చేస్తున్నాడు. వచ్చేసి 5 షిఫ్ట్ కండక్ట్ చేస్తున్నాడు ఫ్రెండ్స్. 23వ తారీఖు మాత్రం 3 షిఫ్ట్లే కండక్ట్ చేస్తున్నాడు. మిగతా 22 కానీ చూడండి 22వ తారీఖు చూడండి ఫ్రెండ్స్. ఇక్కడ 22వ తారీఖు చూసినట్లయితే మనకు లాస్ట్ చూసినట్లయితే 5 షిఫ్ట్లు చూడండి. 5 షిఫ్ట్లు అంటే 10 AM అనమాట రిపోర్టింగ్ టైం. అంటే
ఇక్కడ మీకు 6 ఏఎంతో స్టార్ట్ అయ్యి 6 ఏఎం నుంచి రిపోర్టింగ్ టైం 10 ఏఎం వరకు ఉంటుంది రిపోర్టింగ్ టైం అనమాట. మీకు ఇచ్చాడు ఇక్కడ క్లియర్‌గా మీకు డేటు, రిపోర్టింగ్ టైము, అదేవిధంగా వచ్చేసి మీకు ఏ రోజు ఉంటుంది, మీకు రిపోర్టింగ్ డే ఎప్పుడు చేయాలి, ఏ షిఫ్ట్ అనేది క్లియర్‌గా మీకు రోల్ నెంబర్ చెక్ చేసుకొని చూసుకోండి మీకు ఏ రోజు ఉందనేది క్లియర్‌గా ఇక్కడ ఇచ్చాడు నోటీస్ అనేది. ఈ నోటీస్ వచ్చేసి నేను టెలిగ్రామ్‌లో ఆహ్, ఇక ఈ పీడిఎఫ్ అనేది సెండ్ చేస్తాను టెలిగ్రామ్‌లో. ఒకసారి మన టెలిగ్రామ్ లింక్ కూడా కింద ఇస్తాను చూడండి. కింద వచ్చేసి కామెంట్ సెక్షన్‌లో ఉంటుంది మన టెలిగ్రామ్ లింకు. దాని ద్వారా వచ్చేసి మీరు డౌన్లోడ్ చేసుకోవచ్చు అనమాట. కాబట్టి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఇది వచ్చేసి మీకు పంపిస్తాను నేను. టెలిగ్రామ్ లింక్ వచ్చేసి కింద నేను కామెంట్ సెక్షన్‌లో కానీ లేకుంటే మన డిస్క్రిప్షన్‌లో కానీ ఉంటుంది. దాని ద్వారా మీరు ఈ యొక్క పీడిఎఫ్ కూడా మీరు డౌన్లోడ్ చేసుకోవచ్చు అనమాట. ఇది ఫ్రెండ్స్ మొత్తం విధంగా చెన్నై జోన్‌కి వచ్చేసి 23,423 మందికి సంబంధించినటువంటి పీఈటీ లిస్ట్ అయితే ఇచ్చాడు. ఇక్కడ మీకు ఏ రోజు ఉంటుంది, అదేవిధంగా మీకు ఎప్పుడు రిపోర్టింగ్ టైం చేయాలి, ఏ షిఫ్ట్‌లో మీకు యొక్క పీఈటీ ఉంటుందని దాని గురించి క్లియర్‌గా ఇన్ఫర్మేషన్ అయితే ఈ యొక్క పీడీఎఫ్‌లో ఇవ్వడం జరిగింది. మీకు ఆల్రెడీ వెన్యూ కూడా చెప్పాను. తమిళనాడు స్పెషల్ ఫోర్స్ 2nd బెటాలియన్ గ్రౌండ్ అవార్డీ చెన్నై అనమాట. ఈ చూడండి ఫ్రెండ్స్ ఈ ట్రాక్ వచ్చేసి 400 ట్రాక్ అంటున్నారు ఫ్రెండ్స్. నాకైతే క్లియర్‌గా తెలియదు. నేనైతే 400 ట్రాక్ అంటున్నారు. 400 ట్రాక్ వచ్చేసి మీకు 2.5 అయితే కంప్లీట్ చేయాల్సి ఉంటుందన్నమాట. 400 ట్రాక్ అని అంటున్నారు ఫ్రెండ్స్. నాకు ఎగ్జాక్ట్‌లీ ఇన్ఫర్మేషన్ తెలియదు. మీకైతే 400 ట్రాక్ అని నాకు కొంచెం చాలామంది చెప్పడం జరిగింది. నాకు వచ్చేసి 400 ట్రాక్ ఉంటుంది సార్ అని చాలామంది మన యొక్క సబ్స్క్రైబర్స్ చెప్పారు. 400 ట్రాక్ ఉంటుంది. 2.5 మీకు కంప్లీట్ చేయాల్సి ఉంటుందన్నమాట. ఇది వచ్చేసి చెన్నై జోన్ సంబంధించినటువంటి పీడీ వివరాలు ఫ్రెండ్స్. మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.